I don't know what you heard about me. This is Rise on TV, Eugene and Moni Valentine. ยังมีอยู่บนนี้ And are you guys in need of any hand sanitizer or alcohol or anything like that? Okay, today was our Trump day, so I've got it. Yes. And I think there's a bottle of 409 and a bottle of, it's a habit now that I tell everybody, Right. hey, by the way, we got this and this and this. มันตัวได้ตัวดีเนาะ You can see these, your left hand. There's that. And, oh, not what I was doing. แล้วก็ชิล Thanks, guys. Hello. Hi I need about 3 of each. all 3 weeks okay If you need anything else. I just get one of each Oh, yeah, you can use that. ซื้อแฮนด์แซนิไทเซอร์ปักหลายเลยมีทิชชู่แฮนด์แซนิไทเซอร์ เอาไขประตูก่อนไขประตูก่อนกีตาร์เอ้ยเบิ่งซื้ออย่างแน่มื้อนี้เราตาเนาะเนาะสิบอกให้เบิ่งเด้อมื้อนี้ฮ้อน ลุงพันธุ์ซื้อคลีนเน็กผ้าเสร็จแล้วก็เบิ่งมันอย่างอีกบักหลายลุงพันธุ์ซื้อมื้อนี้นี่แฮนด์แซนิไทเซอร์อันนี้ก็แฮนด์แซนิไทเซอร์อีกแฮนด์แซนิไทเซอร์อีกอันนี้ก็แม่นอีกอันนี้ก็แม่นี่เขาให้ซื้อ3 อัน 4 อัน อันนี้ก็แม่นี่โอ้ยหลายโพดเอาปลาไว้ในรถอันหนึ่งเนาะนกกระตาเนาะนี่